공주는 왕자와 함께 높은 산으로 올라갔다. 그 부드러운 발에서는 눈에 띄게 피가 흘렀지만 그저 웃으며 왕자를 따라 올라가서 구름이 새무리처럼 저 먼 땅으로 내려가는 모습을 내려다보았다. 왕자의 궁전에서 모두가 밤에 잠들었을 때 공주는 그 넓은 대리석 계단을 내려가 차가운 바닷물에 불에 댄 것 같은 발을 식혔다. 그러고 나서 바다 아래 사는 이들을 떠올렸다. 어느 날 밤 언니들이 팔짱을 끼고 바다에 올라와 슬프게 노래를 부르고 있었다. 공주가 언니들을 향해 손을 흔들자 언니들이 알아보고는 공주가 모두를 무척이나 슬프게 했다고 말했다. 그 이후 언니들은 매일 밤 보러 왔다. 한 번은 멀리 바다에서 할머니를 보았다. 할머니는 최근 오랫동안 물 위에 올라온 적이 없었다. 거기 왕관을 쓴 바다의 왕도 함께 있었다. 둘은 공주를 향해 손을 뻗었다. 하지만 언니들만큼 육지로 가까이 다가오지는 않았다. 날이 갈수록 공주는 왕자를 더 깊이 사랑했다. 왕자는 어린 아이를 아끼듯이 공주를 좋아했지만 왕비로 삼을 생각은 전혀 하지 않았다. 하지만 공주는 왕자의 아내가 되어야 했다. 그렇지 않으면 결코 불멸의 영혼을 가질 수 없을 것이며 왕자의 결혼식 다음 날 아침 바다의 물거품이 될 것이다. 인어공주의 눈은 왕자에게 이렇게 묻는 것 같았다. 나를 누구보다 사랑하지 않나요? 그러면 왕자는 인어공주의 두 손을 잡고 사랑스러운 이마에 입을 맞추어 주었다. 물론이지. 너는 내게 무척이나 사랑스러워. 너는 누구보다 마음이 착하니까. 게다가 다른 누구보다 더 나를 사랑하지. 넌 언젠가 내가 한번 보았던 그러나 결코 찾을 수 없는 어른 소녀를 무척이나 닮았어. 난 난파된 배에 있었어. 파도가 한 수녀원으로 나를 쓸어갔지. 거기에 젊은 여인들 여럿이 의식을 치르고 있었어. 가장 어린 소녀가 바닷가에서 나를 찾아서 내 목숨을 구해주었지. 하지만 난 그 소녀를 두 번 다시 보지 못했어. 그 소녀는 내가 사랑할 수 있는 이 세상의 유일한 여인이야. 그래서 네가 그 소녀와 많이 닮았기에 내 마음속에서 그 여인의 추억을 대신해 주지. 그 여인은 수도원에서 살아. 다행스럽게도 너를 얻었지. 우리는 결코 헤어지지 않을 거야. 인어공주는 생각했다. 아, 왕자는 목숨을 구해준 사람이 나라는 사실을 모르는구나. 내가 바다에서 그 수도원 정원으로 왕자를 데리고 갔는데 나는 물거품 뒤에 숨어서 누가 오는지 지켜보았어. 왕자가 나보다 더 사랑한다는 그 여자를 보았어. 한숨만이 공주가 깊은 슬픔을 드러내는 방법이었다. 인어들은 울 수가 없으니 말이다. 그 여인이 그 수도원에 산다고 왕자가 말했지. 이 세상에서 결코 나오지 않을 거야. 다시는 서로 만나지 않겠지? 나야말로 왕자를 좋아하고 사랑하며 왕자를 위해 목숨을 전부 줄 수 있어. 이제 왕자가 이웃 왕의 아름다운 딸과 결혼할 것이라는 소문이 돌기 시작했다. 이 때문에 근사한 배가 항해에 나설 준비를 했다. 왕자가 이웃 왕국을 향하는 이유는 왕의 딸을 보기 위한 것으로 듬직한 숭행원들과 함께 떠난다고 했다. 인어공주는 고개를 저으며 미소 지었다. 왕자의 생각을 누구보다 훨씬 더 잘 알았기 때문이다. 왕자가 공주에게 말했다. 여행을 떠나야 해. 아름다운 공주를 보러 가야 하거든. 부모님의 바람이야.
하지만 신부가 내 뜻과 다르다면 난 공주를 집으로 데려오지 않을 거야. 그리고 난 절대 그 공주를 사랑할 수 없어. 공주는 수더원에 있는 그 사랑스러운 여인을 너만큼 닮지 않았을 테니까. 내가 신부를 선택한다면 너를 선택할 거야. 말 못하는 길에서 찾은 사랑스러운 여인아. 그러고는 인어공주에게 입을 맞추고 기다란 머리카락을 쓰다듬으며 공주의 가슴에 머리를 기댔다. 공주는 인간의 행복과 불멸의 영혼을 꿈꾸었다. 이유당 나라로 실어다 줄 웅장한 배에 올라타자 왕자가 말했다. 너는 바다를 두려워하지 않지? 길에서 찾은 사랑스러운 여인. 그러고는 인어공주에게 폭풍, 차분한 배, 깊은 바다의 낯선 물고기, 물속에 들어가서 보았던 경이로운 것들의 이야기를 들려주었다. 공주는 그런 이야기를 들으며 미소 지었다. 공주만큼이나 저 깊은 바닷속 이야기를 아는 사람은 없었으니까 말이다. 밝은 달빛 아래 배를 모는 사람을 제외하고 모두 잠이 들었을 때 공주는 배 한쪽에 앉아서 투명한 바다를 들여다보며 아버지의 성을 상상했다. 성의 탑 맨 위에 할머니가 은색 왕관을 쓰고 서서 서둘러 흘러가는 배를 올려다보고 있다. 문득 언니들이 수면 위로 올라와 공주를 안타깝게 쳐다보면서 서로 하얀 손을 움켜잡았다. 공주는 웃으며 손을 흔들면서 모두 잘 되어간다고 자신은 행복하다고 알려주려고 했다. 하지만 선실에서 심부름을 하는 소년이 나오는 바람에 언니들은 재빨리 물속으로 들어가 버렸다. 소년은 자신이 본 넘실거리는 파도가 그저 바다의 거품이라고 생각했다. 이튿날 아침, 배는 이웃왕의 화려한 도시의 항구에 들어섰다. 교회에서는 모두 종소리가 울려 퍼지고 높은 탑에서는 트럼펫을 부는 소리가 들려왔다. 군인들이 나부끼는 깃발과 반짝이는 총을 들고 한 줄로 섰다. 매일 축제 행사가 열렸다. 무도회 또는 또 다른 아련식이 이어졌지만 공주는 여전히 나타나지 않았다. 사람들이 말하기를 멀리 있는 수도원에서 왕실의 예의 범절을 배우고 있다고 했다. 마침내 공주가 들어왔다. 인어공주는 이 공주가 얼마나 아름다운지 궁금했었다. 솔직히 그렇게나 뛰어나게 아름다운 사람을 한 번도 본 적이 없었다. 피부는 투명하고 고우며 그 길고 짙은 속눈썹 뒤로 파란 눈동자가 진실되고 순수하게 웃고 있었다. 왕자가 큰 소리로 외쳤다. 당신이었군요. 내가 죽은 듯 바닷가에 누워있을 때 나를 구해준 사람이군요. 왕자는 얼굴을 붉히는 신부를 두 팔로 안았다. 그러더니 인어공주를 향해 말했다. 아, 나는 누구보다 행복한 사람일 거야. 내 사랑하는 꿈, 감히 바랄 수도 없는 꿈이 이루어졌어. 넌 나의 이 기쁨을 나와 함께 하겠지? 너는 나를 다른 누구보다 사랑하니까. 인어공주는 왕자의 손에 입을 맞추며 심장이 깨질 것 같은 기분이 들었어. 결혼식 다음 날 아침, 공주는 목숨을 잃고 물거품으로 변할 테니까 말이야. 교회의 종이 모두 울려 퍼지며 온 도시에 결혼식 소식을 전했다. 제단마다 값비싼 은 램프에 향유를 피워 올렸다. 사제들은 향로를 이리저리 흔들고 교황은 신랑과 신부에게 축성을 내려주었다. 인어공주는 황금색 실크 옷을 입고 신부의 긴 치맛자락을 붙잡았다. 하지만 결혼식 행진곡도 들리지 않고 결혼식 풍경도 눈에 들어오지 않았다.
이 땅에서의 마지막 밤, 이 세상에서 잃어버린 그 모든 것들에 대한 생각뿐이었다. 그날 저녁, 신부와 신랑은 배를 타러 갔다. 폭죽이 터지고 깃발이 휘날렸다. 배 간판 위에 보라색과 황금색 왕실 천막이 차려지고 우아한 잠자리가 마련되었다. 고요하고 맑은 밤, 신혼부부는 여기에서 잠을 잘 것이다. 배는 산들바람을 타고 미끄러지듯 가볍게 지나가서 조용한 바다 위에서 거의 움직이지도 않는 것처럼 보였다. 해질녘 옷에 찬란한 색색 등이 켜지자 뱃사람들은 간판 위에서 춤을 추었다. 인어공주는 깊은 바다에서 처음으로 올라왔을 때 보았던 그 흥겨운 모습이 떠올렸다. 인어공주는 먹이를 쫓는 제비처럼 함께 어울려 춤을 추었다. 모두가 인어공주에게 박수를 보냈다. 실로 인어공주가 그렇게나 멋지게 춤을 춘 적이 없기 때문이었다. 단검이 연약한 발을 찌르는 듯 했지만 애써 모르는 채 했다. 심장이 훨씬 더 큰 고통으로 아팠다. 자신의 사랑스러운 목소리를 아낌없이 버리고 끊임없이 고통을 감내했던 왕자를 보는 마지막 저녁이라는 것을 알았다. 반면 왕자는 이런 것들을 하나도 몰랐다. 인어공주에게는 왕자와 같은 공기를 숨쉬고 깊은 바다를 내려다보고 파란 하늘에 무수한 밤을 올려다보는 마지막 밤이었다. 생각도 할 수 없고 꿈도 꿀 수 없는 영원과도 같은 밤이 인어공주를 기다리고 있다. 공주는 영혼이 없으며 영혼을 가질 수도 없다. 한밤이 지나도록 잔치가 이어졌다. 하지만 공주는 마음에 드리운 죽음의 생각을 잊고 웃으며 춤을 추었다. 왕자는 아름다운 신부에게 입을 맞추고 신부는 왕자의 칠흑 같은 검은 머리카락을 어루만졌다. 두 사람은 손을 잡고 그 웅장한 천막 안으로 쉬러 들어갔다. 배 위로 침묵이 내려앉았다. 배를 모는 키잡이만 간판에 남았다. 인어공주는 벽에 기대어 서서 여명이 밝아오는 것을 보았다. 첫 여명이 비치자마자 자신이 죽으리라는 것을 알았다. 문득 넘실거리는 파도 사이로 언니들이 둥실 올라왔다. 언니들은 막내 공주만큼이나 창백했다. 산들바람이 비껴주던 길고 사랑스러운 머리카락이 보이지 않았다. 전부 잘려나갔다. 언니들이 말했다. 우리 머리카락을 마녀에게 주었어. 너를 도와줄 방법을 얻으려고. 오늘 밤 네 목숨을 구해. 마녀가 우리에게 칼을 주었어. 이 날카로운 칼날을 봐. 해가 뜨기 전에 넌 왕자의 심장에 이걸 꽂아야 해. 왕자의 뜨거운 피가 네 발을 적시면 발이 다시 하나가 되어 지느러미 꼬리로 변할 거야. 그러면 너는 다시 인어가 되어서 바닷속 우리에게 돌아올 수 있어. 죽어서 짠 바다의 거품이 될 때까지 300년을 더 살 수 있다고. 서둘러. 왕자든 너든 해가 뜨기 전에 죽어야 해. 할머니는 슬픔이 빠져 하얀 머리카락이 계속 빠지고 있어. 꼭 마녀가 가위로 잘라버린 우리 머리카락 같아. 왕자를 죽여. 그리고 우리한테 돌아와. 서둘러. 서둘러. 하늘의 저 빨간 기운을 봐. 몇 분 있으면 태양이 떠오르고 넌 죽게 된단 말이야. 그렇게 말하며 언니들은 깊은 한숨을 토해내고는 파도 아래로 가라앉았다. 인어공주는 보라색 천막을 열었다. 아름다운 공주가 왕자의 가슴에 머리를 얹고 잠이 들었다. 인어공주는 허리를 숙여 왕자의 이마에 입을 맞추었다.
서둘러 하늘을 열기 위해 붉게 빛나고 있는 하늘을 보았다. 날카로운 칼을 보고 다시 왕자를 향해 눈을 돌렸다. 왕자는 자면서 신부의 이름을 중얼거렸다. 온통 신부 생각뿐이었다. 인어공주의 손에 든 칼날이 바르르 떨렸다. 문득 공주는 칼을 저 멀리 바다 위로 휙 던져버렸다. 칼이 바닷속으로 풍덩 빠진 자리가 마치 부글부글 끓는 피처럼 붉어졌다. 인어공주는 이미 흐릿해진 눈으로 한 번 더 왕자를 보고는 밖으로 물러나와 바다로 몸을 날렸다. 몸이 거품으로 녹아드는 느낌이었다. 태양이 떠올라 햇빛이 따스하고 부드럽게 그 서늘한 바다 거품을 비추었다. 인어공주는 죽음의 손길을 느끼지 못했다. 머리 위로 비추는 환한 햇빛 속에서 투명하고도 아름다운 생명체가 둥둥 떠다니는 게 보였다. 무척이나 투명해서 배의 하얀 독과 하늘의 붉은 구름이 들여다 보였다. 목소리는 음악과도 같아서 지상의 눈이 인어들의 거품을 볼 수 없는 것처럼 인간의 귀로는 그 소리를 쫓을 수가 없었다. 날개도 없이 이들은 공기만큼이나 가볍게 떠다녔다. 인어공주는 자신이 저들과 같은 모양이라는 것을 알았다. 점점 거품에서 빠져나와 위로 올라가고 있었다. 누구세요? 내가 어디로 가는 거죠? 인어공주가 물었다. 목소리가 위에서 들리는 것 같았다. 무척이나 신비해서 지상의 음악과는 도무지 어울리지 않았다. 우리는 공기의 딸들이란다. 인어는 불멸의 영혼이 없어서 인간의 사랑을 얻지 못하면 영혼을 가질 수 없어. 인어의 영원한 생명은 몸 밖의 힘에 달렸지. 공기의 딸들도 불멸의 영혼이 없어. 하지만 착한 행동을 하면 얻을 수 있지. 우리는 남쪽으로 날아가. 우리가 차가운 바람을 불어넣지 않으면 그곳의 독약과도 같은 뜨거운 공기가 인간을 죽이거든. 우리는 가는 곳마다 신선함과 치유의 밤을 주고 꽃향기를 공기에 실어간단다. 300년 동안 최선을 다해 좋은 일을 하면 우리는 불멸의 영혼과 인간의 영원한 은총을 나누어 받아. 너 가엾은 인어야. 너도 이것을 위해 온 마음을 다 바쳐 노력했어. 너의 고통과 충실함이 하늘 높은 영혼의 왕국으로 너를 들어올렸어. 이제 300년 동안 선한 행동을 하면 절대 죽지 않을 영혼을 얻게 될 거야. 인어공주는 투명하고 밝은 눈을 신의 태양을 향해 들어올렸다. 처음으로 눈에 눈물이 고였다. 배 위에 서서히 활기를 띠며 다시 생기가 돌았다. 왕자와 그 아름다운 신부가 자신을 찾는 것이 보였다. 둘은 슬프게도 그 부글부글 끓는 거품을 쳐다보았다. 마치 인어공주가 바닷속으로 몸을 던진 사실을 아는 것 같았다. 두 사람에게 보이지 않게 인어공주는 신부의 이마에 입을 맞추고 왕자에게 미소를 보내고는 높이 흘러가는 장밋빛 구름으로 공기의 딸들과 함께 올라갔다. 여기가 신의 왕국으로 가는 길인가요? 300년이 지난 후에? 좀 더 이를 수도 있어. 보이지 않게 우리는 아이들이 있는 인간들의 집으로 날아 들어가지. 매일 우리는 부모님을 기쁘게 하고 사랑받을 자격이 있는 착한 아이를 찾아. 그러면 신은 우리를 시험하는 날을 짧게 해줘. 아이는 우리가 자기 방을 둥둥 떠다닐 때 알지 못해. 하지만 우리가 그 아이를 향해 웃을 때
300년에서 1년이 줄어든다는 뜻이야. 하지만 우리가 버릇없는 아이를 보면 우리는 슬픔의 눈물을 흘려야 해. 눈물 한 방울마다 우리 시험의 하루가 더 늘어나지.